그리스도는 모든 문제 해결자이십니다. キリストはすべての問題の解決者です。 일본에는 정신병자가 너무 많이 지금 증가하고 있습니다. 今日本では精神疾患が非常に急増しています。 그래서 일본뿐 아니라 선진국일수록 더 그런 문제가 많이 있습니다. これは日本だけにはとどまらないことで、先進国であればあるほどますます精神疾患が増えています。 근데 연령도 점점 이 젊은 사람들, 어린 사람들에게도 정신병이 일어나고 있습니다. そして精神疾患にかかる年代も変わってきておりまして、どんどん若者、さらには青少年まで精神疾患になる時代になりました。 정신병은 여러 가지를 하는데 여러 가지 문제를 일으키는데 精神疾患はさまざまな問題を引き起こすのですが、 테러도 일으킵니다. 時にはテロも起こします。 미국에서 여러 가지 총기 사건이 일어나는데 정신병으로 오는 문제들입니다. またアメリカではたくさん銃撃事故が起こっていますけれども、すべて精神疾患によるものです。 또 어떤 사람은 너무 이렇게 우울증이 와서 힘드니까 그것을 해결해 보려고 마약을 합니다. またある人はあまりにもうつ病がひどくて、それを何とかしようとするあまり薬物に麻薬に手を出す者もいます。 한국도 뭐 재벌의 자녀들이라든가 또 연예인들이 마약에 우울증이 와서 마약을 하고 그래서 잡히고 그런 뉴스가 계속 나오고 있습니다. 韓国では財閥の子供たち、また芸能人がうつのせいでそれを何とかしようと麻薬に手を出してしまい逮捕されるということが相次いでいます。 의학으로는 해결할 수 없는 문제들입니다. この精神疾患は医学では解決できない問題です。 정치나 경제로도 물론 해결할 수 없습니다. 政治でも経済でももちろん解決できません。 그래서 하나님께서 교회를 세우시고 그 문제를 해결하려고 우리 교회를 하나님이 세계 교회를 세운 것입니다. そのために神様はこの問題を解決しようと我々の教会を、そして世界教会をお立てになりました。 그런데 교회가 그 역할을 지금 거의 못 하고 있습니다. しかし現在教会がこの役目をほとんど果たすことができていません。 그 역할을 못 하니까 교회가 자꾸 줄어드는 겁니다. この役割ができていないから教会がどんどん数を減らしているわけです。 뭐 유럽, 미국 교회가 문을 닫는단 말이죠. ヨーロッパやアメリカの教会は相次いで減っています。 본래 교회의 역할을 지금 기능을 못 하고 있습니다. なぜでしょうか。教会の本来の役割を、教会の本来の機能を果たすことができていないからです。 또 일본은 전부터 교회가 적었지만은 성장하지 않습니다. 日本はもともと教会の数が少なかったのですが、そこから成長することができていません。 교회가 그런 영적 문제를 해결하고 치유하고 회복시키는 곳인데 なぜなら教会はこういった霊的問題を癒して治して回復することが役目なんですが、 근데 그걸 모르니까 오히려 목사님들이나 사모님이 이런 사람들이 일본에는 많이 우울증으로 힘들어하는 분들이 많이 この 있습니다. 役目が分かっていないので、むしろ日本の場合は牧師や牧師夫人が逆に精神疾患になってうつに苦しんでいる方々がたくさんいます。 뭐 성도들도 그 우울증에 정신적으로 힘들어서 자살하는 성도들도 일본에는 더 많이 있습니다. また日本の場合は生徒方の中でもクリスチャンでありながら精神病をひどく患ってしまって自殺をする場合もあります。 이건 근본적으로 지금 우리가 해결받아야 합니다. こういった状況は私たちが根本的に解決されなければなりません。 그것은 복음으로만 가능합니다. それはどうやってできるのでしょうか。福音のみによって可能です。 그것도 진짜 복음, 원색적인 복음으로. それも本物の福音、何も混じっていない原色的な福音によってです。 진짜 원색 복음 아니면 해결되는 문제입니다. 本物の原色的な福音でないと解決できない問題です。 원색 복음이란 건 뭐냐? では原色福音とは何でしょうか。 원래 인간은 아무 문제가 없었습니다. 本来の人間は何の問題もない存在でした。 완벽하게 하나님 창조하셨고 완벽하게 하나님이 축복하셨어요. 神様が完璧に創造しましたし、神様が完璧に祝福した存在です。 근데 문제가 어디서 왔습니까? しかしどこから問題は始まったのでしょうか。 에덴 동산에서 있었던 문제입니다. エデンの園で起こったことです。 어느 날 마귀가 아담과 하와에게 유혹을 했습니다. ある日悪魔がやってきてアダムとエバを誘惑します。 하나님을 부인하고 하나님을 떠나고 하나님 말씀 믿지 말고 나를 믿으라는 거죠. 神様を否定して神様の言うことは信じないで神様から離れて自分の言うことを聞けと誘惑しまし 그럼 た。 너도 하나님처럼 될 수 있다. するとお前も神のようになれる。 정말 거짓말 중에 거짓말이죠. これは本当に真っ赤な嘘です。 근데 이 아담과 하와는 그게 정말 그럴듯하게 들렸습니다. しかしアダムとエバは完全にこの嘘の言葉がそれらしく聞こえてしまったわけです。 하나님처럼 된다는 말이에요. 神のようになれるという言葉にです。
하나님을 부인하고 마귀를 따라갔습니다. そして神様を否定して人にその悪魔についていきました。 그게 인간의 문제의 시작입니다. これが人間の問題の始まりです。 그걸 죄라고 합니다. これを指して罪だと言います。 하나님을 부인하고 하나님을 따라가지 않고 마귀를 따라가는 것이 죄예요. 神様を否定して神様についていくのではなく悪魔についていくこと、これを罪だと言います。 마귀의 종이 되고 말았습니다. 悪魔の奴隷になってしまいまし 인간은요 た。 태어나면서부터 마귀의 종입니다. 人間は生まれながらにして悪魔の奴隷です。 죄인이에요. 罪人です。 그렇게 운명이 그렇게 되어 있습니다. 運命がそうなってしまいまし 그러니까 た。 올 수밖에 없는 병이 우울증이에요. その結果やってくるしかないのがうつであるわけ 그게 です。 정신병이에요. そしてそれが精神疾患です。 영적인 병이 올 수밖에 없어요. 霊的な病が来るしかありません。 그 병은 아무리 노력해도 해결되지 할 수가 없는 そして 문제입니다. この病はいくら努力しても解決できない病気です。 평생 그 영적인 문제에 잡혀 살다가 결국은 지옥까지 갑니다. 一生この霊的問題に苦しんで結局は地獄にまで行きます。 그 문제가 자기 자손에게도 계속 이어집니다. しかもこの問題が自分だけで終わるのではなく自分の子孫にまで代々続いていくわけです。 종교는 그런 문제를 더 가중시킵니다. 宗教はこういった問題をますますひどくさせます。 이 문제를 해결하려고 하나님이 그리스도를 약속했습니다. この問題を解決するために神様はキリストを約束しました。 여자의 후손을 보내서 그 문제를 일으킨 마귀를 멸하겠다. 女の子孫を使わしこの問題を起こした張本人である悪魔の仕業を打ち壊す。 마귀의 머리를 깨뜨리겠다. 悪魔の頭を踏み砕く。 그리고 마귀에 따라간 모든 죄를 다 깨끗하게 용서하겠다. そして悪魔に従ってしまった罪をすべて清めて洗い流す。 그리고 사망에서 생명으로 옮기겠다. そして死から命に移す。 그게 복음입니다. これが福音です。 그 약속대로 그리스도가 오셨어요. そしてこの約束通りキリストは来られました。 그래서 십자가에 죽으시고 そして十字架にかけられ 그리스도라는 증거로 ご自分がキリストであるという証拠として 아들이라는 증거로 ご自分が神の御子である証拠として 부활하셨습니다. 復活しました。 그래서 인간의 문제를 완전히 해결했어요. そうして人間の問題を完全に解決してくださいました。 그게 복음입니다. これが現職福音です。 그리스도는 모든 문제 해결자예요. ですからキリストはすべての問題の解決者です。 내 영혼의 문제를 완전히 해결했단 말이에요. 私たちの霊の問題を魂の問題を完全に解決してくださいました。 그래서 모든 문제 해결자입니다. だからすべての問題の解決者です。 근데 영혼의 문제가 해결받지 못하고 육신적인 문제 해결받으면요 또 문제 또 옵니다. 더. ですがいざこの霊は救われず霊の問題は解決されずただ肉的な問題がなくなっただけではまた別の問題がやってきて繰り返します。 구약시대 때 노예가 이스라엘 백성들은 400년 노예되는 해방받았습니다. 旧約時代がそうでした。イスラエルの民たちはエジプトに400年間奴隷にさせられていたんですがそこから解放されます。 육신적으로 고통에서 해방받았어요. 肉的な苦痛からは解放されまし 근데 た。 영혼은 해방받지 않았어요. しかし彼らの霊は解放されませんでした。 그게 문제입니다. これが本当の問題なわけ 그러니까 です。 또 바벨론에게 포로됐습니다. なのでエジプトの奴隷ではなくなったにせよ今度はバビロンの捕虜になってしまいました。 770년 만에 돌아왔어요. そして70年後には戻ってきたので 근데 すが 문제는 영원히 이 영적인 문제가 해결되지 そ 않았어요. のように国が解放されたとしてもまだ結局霊が救われていない。 그러니까 또 로마에게属国되고 なので 말았습니다. 今度はローマ帝国の属国になってしまったわけです。 사랑하는 성도들, 내가 무슨 문제 해결받는 것이 중요한 게 아니에요. 愛する生徒の皆さん、自分のこの問題が解決されるのが重要なのではありません。 진짜 영적인 문제 해결받는 것이에요. 本当に霊の問題を解決されることが重要です。 그 길이 오직 예수예요. その方法はただキリストのみです。 아멘. 에덴에서 쫓겨난 인간이 エデンの園から追放された人間は 다시 에덴의 동산에 들어갈 수가 없듯이 もう一度エデンの園に戻ることができません。 왜 마귀가 딱 붙잡고 있으니까. なぜなら悪魔が捕らえているからです。 하나님께서 이 죄인을 들어오지 못하게 했어요. そして神様は罪人がエデンの園に入ってくることができないよう 근데 にされました。 하나님께서 우리에게 사랑하셔서 しかし神様は私たちを愛しておられるので 그리스도를 보내주셨어요. キリストを使わせてくださいました。 그리스도는 이 하나님 만나는 길이에요. キリストは神様に出会う道です。 하나님께 다시 돌아가는 길이에요. キリストはもう一度神様に出会える道です。 오직 그분만이에요. ただこの方だけです。 그걸 믿는 순간, 그분을 영접하는 순간 완전히 영적 문제 こ 해결입니다. の方を信じて受け入れる瞬間、霊の問題は完全に終わります。 아멘. 그리스도 한 분으로 충분하고 완전하고 모든 것입니다. だからキリスト一人が完全であり、だから私たちは十分で満足なわけです。 교회가 성도들이 그렇게 되면요. 엄청난 은혜가 임하는 教 것입니다. 会が生徒の皆さんがこうなるとものすごい恵みが与えられます。 돈이 우상이 아니고 돈을 정복하는 사람이 됩니다. お金に支配されるものではなく、お金を支配するものになります。 세상의 노예가 아니라 세상을 정복하는 사람이 돼요. 世の奴隷ではなく、世を治める人になります。
많은 사람들이 그리스도가 전부가 아니니까 이 육신의 노예가 됩니다. 多くの人たちがキリストが全てではないので肉の奴隷になっています。 성공의 노예가 돼요. 成功の奴隷になっています。 그게 다 사람들이 지금 그렇게 사니까 고통이 올 수밖에 없어요. 今みんなそのような生き方をしているので苦しみがあるしかありません。 마귀가 갖다 주는 그 문제라는 걸 모른단 말이죠. その問題が苦しみが実は悪魔の与えるものだと分かっていないわ 마귀라는 けです。 존재는요 그리스도로 완전 전부가 될 때만이 이 항복하고 도망갑니다. しかし悪魔という存在は私たちが完全キリストになるときに完全に降伏して手を挙げて逃げ出します。 그리스도로 충만한 우리 성도들 되기를 주의 이름으로 축원합니다. キリストで十分な生徒の皆さんになることを願います。 그게 진짜 성도예요. これが本物のクリスチャンです。 그렇지 않으면요 아무리 권력 있고 뭐 성공해도 마귀는요 그 사람 100번 만번 멸망시킵니다. そうでなかったらいくら権力があろうがいくら経済力があろうが悪魔はその人を食い物にします。 아무리 바르게 살아도 그 사람 100번 만번 무너뜨려요. いくら正しく善良に生きていても悪魔はその人を何ばっかりでも食い物にします。 그래서 그리스도 だからキリストのみです。 오직 그리스도가 돼요. ただキリストにならなければなりません。 할렐루야. 두 번째로 그러면 그 그리스도께서 우리를 구원해 주셔서 무슨 일을 하시느냐? では2つ目です。キリストは私たちを救い出した後何をなさったのでしょうか。 부활하셔가지고 제자들에게 하나님 나라 일을 말씀하셨습니다. イエス様は復活した後弟子たちに神の国のことについて語りました。 부활하셔서 부활 메시지를 하셨는데 그게 이 복음을 전하라는 イエ 말씀입니다. ス様が復活なさった後に語った言葉を復活メッセージというんですが、ここで福音を述べ伝えなさいと言われました。 지난주에는 이 어린 양을 먹이라고 했습니다. 先週の場合は私の子羊を飼いなさい。 렘넌트 어린이들 정말 어릴 때부터 이 복음을 알도록 これは青少年たち、子供たち、レムナントが本当に子供の時から福音が分かるようにしなさいと。 마귀에게 이 잡히지 않도록 悪魔にとらわれることがないように。 어릴 때부터 정신 문제 오는 이유가 마귀에 잡혀서 그런단 말이에요. どうして青少年がまだ若いのに精神疾患になるんでしょうか。悪霊にとらわれているわけです。 이 마귀는요 여러 가지 이 나쁜 문화를 가지고 이 어린 아이들을 잡아가고 있습니다. また悪魔はいろんな悪い文化を通してレムナントたちを捉えています。 또 이 새 가족을 치유하는 것이죠. そして子羊とは新しい家族です。 불신자로 사는 동안에 많이 마귀에게 많은 병들이 있습니다. 救われたばかりではありますが、未信者の間長いことを患ってきた霊的な精神的な肉的な病があります。 그것을 치유해 주라는 거죠. それを癒してあげなさいということ 오직 です。 그리스도 복음으로 ただキリスト、ただ福音によって、 그 일을 하도록 힘을 주시겠다. そしてこのことが十分にできるように力を与えま 성령의 す。 충만함을 주겠다. 聖霊10万を与えます。 그 성령의 충만을 성령으로 그 일을 할 수가 있다. この聖霊10万によって聖霊様の力によって十分にできる。 예수님 자신도 하나님이시만은 성령의 힘으로 그 일을 하셨어요. イエス様ご自身も神様でありますが、聖霊様の力によってさまざまな宮沢をなさいました。 사도행전 10장 38절에 하나님이 나사렛 예수에게 성령과 능력을 기름 붓듯 하심에 그가 두루 다니시며 선한 일을 행하시고 마귀에게 눌린 모든 사람을 고치셨으니 이는 하나님이 함께 하셨습니다. 使徒の働き10章38節です。それはナザレイエスのことです。神はこの方に聖霊と力を注がれました。このイエスは神が共におられたので巡り歩いて良い技をなし、また悪魔に制せられているすべてのものを癒されました。 예수님께서는요 3년 반 동안 전도하셨습니다. イエス様は3年半の交渉外の間、伝道されました。 복음을 말했어요. 福音を述べ伝えました。 근데 그것만 하신 것이 아니에요. しかしそれだけをなさったのではあ 그러니까 りません。 동시에 악령들을 쫓아내고 このことと同時に悪霊を追い出し 병을 고쳤습니다. 病気を治しました。 그게 주님이 하신 사역입니다. これがイエス様がなさった働きで 그 す。 사역을 우리에게 맡겼어요. そしてこの働きを私たちに預けてくださいました。 왜 모든 사람들이 지금 그런 문제 있으니까. なぜでしょう。今すべての人たちが悪霊にとらわれて病気になっているからです。 돈은 있는데 이 우울증으로 시달리고 자살하는 사람도 있습니다. お金はあるけれども精神的に病んでいて鬱になって自殺する人がたくさんいます。 마약하는 사람들은 엄청나게 늘어나고 麻 있어요. 薬に頼っている人がたくさんいます。 뭐 지난주에 그 우리 뉴스에 한국 뉴스에 보면은 그런 유명한 연예인이 우울증으로 이게 힘드니까 마약을 했다. 先週のニュースでは韓流の有名なスターの芸能人があまりにも鬱が苦しくってそれで麻薬をしたとニュースが出ていました。 상대 그 여자는 재벌의 손녀예요. そして恋人と一緒に麻薬をしたんですが、その恋人の方はもう財閥の娘です。 그 사람들뿐만 아니라 그 유명한 사람이 그러니까 그렇지 수많은 사람들이 지금 우울증에 고통당한다니까. この有名人だけではなくて、今数多くの人たちがどんなに鬱で苦しんでいるか計り知れません。
이 마귀에게 눌려 살아요. 悪魔に制せられて生きています。 세상 사람들이 마귀에게 눌려 今 산다니까. 世の中の人々は悪魔に制せられて生きているわけです。 근데 마귀에게 눌려 있다는 것도 알지도 못해요. しかしこの苦しみが悪魔に制せられているせいだということも分かりません。 그리고 방법도 틀린 방법을 한단 で 말이에요. すからそれを解放する方法も間違ったものにならざるを得ないわけです。 더 마귀에게 눌리는 방법을 택해요. もっとそこから逃れようと、さらに悪魔に制せられてしまうような方法を選んでしまいます。 그것을 해결해 주려고 그리스도가 오셨어요. このことから解放するためにキリストは来られました。 그 일을 또 우리에게 맡기셨어요. そしてこの働きを同じように私たちに預けてくださいまし 마태복음 た。 10장 1절에 マタイ10章1節です。 제자들에게 보내면서 전도를 보내면서 그냥 보낸 것이 아니라 イエス様は弟子たちを伝道に使わす際にただ使わしたのではなくて、 예수께서 그의 12제자를 부르사 더러운 귀신을 쫓아내며 모든 병과 모든 약한 것을 고치는 권능을 주시니라. マタイ10章1節です。イエスは12弟子を呼び寄せて、汚れた霊どもを制する権威をお授けになった。 그냥 보내서 전도만 하라 하신 것이 아니라 귀신을 내쫓고 병을 고치는 권세를 주가지고 보냈단 말이죠. ただ伝道しなさいと行かせたわけではなくて、霊どもを追い出し、あらゆる病気、あらゆる患いを癒す力を、権威を授けてから行かせたわけです。 누가복음 9장 1절과 2절에도 그렇게 기록됐습니다. ルカ9章1節から2節にも同じことが書いてあります。 예수께서 12제자를 불러 모사 모든 귀신을 제어하며 병을 고치는 능력과 권위를 주시고 イエスは12人を呼び集めて、彼らにすべての悪霊を追い出し、病気を治すための力と権威とをお授けになった。 하나님 나라를 전파하며 앓는 자를 고치게 하려고 내보내시니 それから神の国を述べ伝え、病気を治すために彼らを使わされた。 복음을 증거하면서 꼭 하나님께서는 따라오도록 이 귀신을 내쫓고 또 질병 고치는 일을 했습니다. イエス様は福音を述べ伝えるだけではなくて、悪霊を追い出し、そのことによって病気を癒す宮沢を起こされました。 그 일을 하도록 힘을 주셨어요. そしてこれが十分にできるように力と権威をお授けになりまし 그게 た。 성령의 충만입니다. これが聖霊充満です。 그래서 우리가 하나님 성령의 충만을 받으면은 전도도 하고 악령도 쫓아내고 귀신 병을 고치는 다 누구나 그 힘을 하나님 주십니다. 私たち誰もが聖霊の力に満たされるときに伝道をし、悪霊を追い出し、病気を癒す宮座が起こされます。 그래서 초대교회가 막 그 전도를 그렇게 치유의 역사로 일어났던 것입니다. 初代教会の伝道にはいつも癒しの宮座が伴っていました。 주님이 부활해서 하신 일이 그것입니다. なぜならイエス様が復活したキリストがなさったことがこのことだからです。 3년 동안 있으면서도 그 일을 하셨고 부활하셔서도 그 일을 계속 하시는 거예요. イエス様は3年半の交渉外においてもこのことをなさいましたし、復活した後もこのことをなさいました。 부활하셔서는 우리에게 성령으로 함께 하셔서 하시는 거예요. さらに復活してからは私たちと聖霊として共におられることによってこの述べ伝えることと癒しの働きをなさいます。 마가복음 16장 20절에 제자들이 나가 두루 전파할새 주께서 함께 역사하사 그 따르는 표적으로 말씀을 확실히 증언하시니라. マルコ16章20節に書いてあります。そこで彼らは出て行って至るところで福音を述べ伝えた。主は彼らと共に働き、御言葉に伴う印を持って御言葉を確かなものとされた。 복음을 전파할 때 주님이 함께 하셨어요. 福音を述べ伝えるときに主が私たちと共に働きます。 그래서 그 표적이 나타났어요. そして御言葉に伴う印を起こされるわ 어떤 けです。 표적이냐? 귀신이 떠나가고 どんな印でしょうか。悪霊を追い出す、 병이 치유되는 病気が癒される、 그 표적이 따라왔습니다. この印が伴われるわけです。 지금도 그 역사는 지속됩니다. 今もこの働きは続きます。 세 번째입니다. 누구를 통해서 하냐? 바로 우리 성도들을 통해서 그 일을 하십니다. では3つです。この働きは誰を通して行われるのでしょうか。つまり私たち生徒を通して起こります。 오늘 본문의 내용은 그 사실을 증명했습니다. 今日の本文もその内容を証明しているものです。 베드로와 요한이 지금 기도하러 예배드리려고 성전으로 가고 있는데 ペテロとヨハネが祈りと礼拝のために宮に、つまり神殿に向かっているのですが、 근데 거기에 남에서부터 안전뱅이가 있었습니다. 神殿の入り口に美しの門に生まれながら足が不自由な人が座っていたわけです。 한 40살 먹은 남자 사람입니다. 40くらいの男性と言われています。 근데 항상 앉아 있는데 그날따라 베드로와 요한이 그 사람을 발견했어요. 彼は毎日この宮の門に座っていたんですが、この日に限ってペテロとヨハネは彼を違う目で見ました。 그러니까 그 사람도 나한테 뭘 주려고 가는가 보다. ペテロとヨハネが彼を見つめているので、この足の不自由な人も2人が自分を見ているものだから何か自分に施しをしてくれるんじゃないかと思って見上げたわけです。 이
구걸을 했던 것입니다. つまり物乞いをしました。 근데 베드로는 이렇게 말했어요. しかしペテロはこう言います。 내게는 은과 금은 없거니와 金銀は私にはない。 내게 있는 것 しかし私にあるもの、 나자렛 예수 그리스도 이름으로 걸어라. ナザレのイエス・キリストの名によって歩きなさい。 당신이 아무리 돈이 누가 많이 준다 해도 いくらあなたに誰かが金銀を恵んでくれたとしても、 마귀에게 눌려있는 당신이 그 운명이 바뀔 수가 없다. 悪魔に制されているその運命を変えることはできない。 운명은 바꿀 수가 없어요. 彼の運命を変えることはできませ 마귀의 ん。 종이 된 운명은. 悪魔の奴隷という運命です。 영적인 문제는 누구도 아무리 돈이 있다 해도 돈을 준다 해도 해결할 수가 없어요. この例の問題はいくら大財閥が自分に金銀を恵んでくれたとしても解決できないわけです。 돈 가지고 이 마귀의 종에서 하나님 자녀로 될 수가 없는 お 것입니다. 金では悪魔の奴隷である状態から神様の子供に変わることはできません。 예수의 이름으로 そこでイエスの名によって、 마귀의 머리를 깨뜨리신 예수님의 悪 이름으로 魔の頭を踏み砕いたイエス・キリストの名によっ 모든 て、 죄를 용서해 주신 예수 그리스도 す 이름으로 べての罪を許したイエス・キリストの名によって、 사망의 생명으로 옮겨주신 예수 그리스도 이름으로 死から命に移したイエス・キリストの名によって、 하나님의 아들의 이름 예수 그리스도 이름으로 神の御子であるイエス・キリストの名によって、 일어나 걸어가라. 立ち上がり、起き上がり、歩きなさい。 심지어 걸게 됐습니다. そしたら本当に歩き出しました。 영적인 문제 해결되면요 인생은 바뀝니다. 霊的な問題が解決されるとき、人生は変わります。 엄청난 이 변화가 옵니다. ものすごい変化が起こります。 마귀에게 이게 잡혔다가 해방되면은요 인생이 바뀌는 거예요. 悪魔の奴隷から解放されると人生が変わります。 저와 여러분이 그 증인입니다. 私と皆さんがこのことの証人です。 예수님을 믿고 막 귀신에게 어려움 당하는 사람들도 치유된 사람이 우리 교회에 너무 많이 イ 있습니다. エス・キリストを信じたことによって、それまで悪魔に制せられていた人生が変わった方々、たくさんいらっしゃるでしょう。 질병도 치유된 사람 많이 있습니다. 病気が治った方もたくさんいます。 이것은요 그게 중요한 것이 아니라 영적으로 마귀에게서 해방된 것입니다. でも目に見えることが変わったのが重要なのではありません。どうしてそういうことが起こったのか、霊的な問題が悪魔の奴隷だった状態から解放されたからです。 그게 중요한 일입니다. これが重要です。 마귀에게 영적으로 해방되는 것이에요. 悪魔から霊的に解放されました。 모든 죄가 그리스도의 이름으로 용서받은 キ 것입니다. リストの名によってすべての罪が許されました。 죽은 영혼이 예수님의 이름으로 예수님을 통해서 살아난 것입니다. 死んでいた霊がイエス様の手によって生かされたわけです。 그것이 이 복음의 능력입니다. このことが福音の力です。 흑암이 따라하는 것입니다. 暗闇が去っていくことです。 이 치유 역사가 함께 따라오는 こ 것입니다. の癒しの御業が暗闇が追い出されると、癒しの御業は同時に伴って起こります。 우리에게 그런 축복을 그런 치유받는 축복과 또 치유하는 축복을 주셨어요. 私たちには癒される祝福とまた癒す祝福が与えられました。 할렐루야. 이 베드로뿐 아니라 이 전도자들에게 하나님이 함께 하셨습니다. これはペテロだけのことではありません。伝道する者たちにいつも神様はイエス様は共におられます。 베드로가 이런 응답을 받으니까 동시에 많은 사람들이 이 예루살렘에 있는 사람들, 유대 사람들이 다 이 소식을 들었습니다. この足内の男に起こった働きによってエルサレム中の人々がこの知らせを聞きました。 분명히 늘 성전 미문에 앉았던 사람이 걸어 다니니까 いや、あの男は間違いなく足の不自由で毎日神殿の美しの門に座っていたものじゃないか。なのに今は歩いている。 어떻게 걸었을까? どうしてこんなことがあり得るんだ。 예수 그리스도 이름으로 걸었다는 거죠. イエス・キリストの名によって起き上がったということです。 그러니까 막 복음이 확산되는 で 것입니다. すから福音がたくさん広まりました。 초대교회는 그렇게 해서 전도운동이 많이 일어났던 初 것입니다. 代教会があんなにもリバイバルしたのはこういう福音運動があったからです。 초대교회뿐 아니라 지금도 마찬가지입니다. 初代教会だけではなく今も同じです。 이렇게 이 복음을 처음 들으면요, 복음을 듣고 예수님을 영접하면은요, 변화가 일어납니다. 初めて福音を聞いて、そして受け入れると変化が起こります。 어두운 마음이 밝아지고 暗い心が明るくなり、 정신적으로 이렇게 복잡하고 시달렸던 사람들에게 치유되고 精神的にいつもこんがらがっていて病んでいた人たちが自由になって、 이 사람마다 다르지만 여러 가지 방법으로 치유 역사가 일어나요. 人ごとにそれぞれ違いますが、いろんな形で癒しが現れます。 복음을 집중으로 들으면은 더 치유 역사가 そこ 일어납니다. から福音を集中的に聞くと、さらに大きな癒しの宮座が起こります。 믿는 자에게라고 했어요. 信じる者にはと言われました。 믿는 자는 치유받습니다. 信じる者にはこのような癒しの印が伴います。 정말 예수님은 치유자십니다. 本当にイエス様は癒し主です。 예수님은 정말 우리 인생 문제 イエス 해결자십니다. 様は本当に私たちの人生の問題の解決者です。 아멘. 또 사도행전 19장 12절에
また使徒の働き19章11節から12節には 바울이 에베소에서 2년 동안 말씀 운동을 했습니다. パウロはエペソで2年間御言葉運動をしまし 그 た。 말씀 운동을 할 때 그런 엄청난 또 치유 역사가 일어났습니다. 彼が御言葉運動をするときにもものすごい御業が行われました。 19장 11절에서 12절에 使徒の働き19章11節から12節 하나님이 바울의 손으로 놀라운 능력을 행하게 하시니 심지어 사람들이 바울의 몸에서 손수건이나 앞치마를 가져다가 병든 사람에게 얹으면 그 병이 떠나고 악귀도 나가더라. 神はパウロの手によって驚くべき奇跡を行われた。パウロの身につけている手ぬぐいや前掛けを外して病人に当てるとその病気は去り悪霊は出ていった。 말씀 운동이 이게 시작되면은요, 말씀을 계속 듣다 보면은요, 이 영적인 이 힘이 얻는 것입니다. 御言葉運動を続けると、また御言葉を聞き続けると霊的な力が起こります。 구원 받았는데도 시달리고 또 질병 있는 사람도 있습니다. しかし一方で救われたクリスチャンであるにもかかわらず、いつまでも精神的にあるいは霊的に制せられて苦しんでいる人がいます。 불신자 때 그런 우상 숭배를 많이 하고 사탄에게 이게 속아서 생활했던 사람들에게 그런 문제가 있을 수밖에 없습니다. 未信者の時にひどく偶像崇拝をしていたり、またひどく精神的に病んでいた場合はそれが続くことがあります。 지금 현재 세상 문화는요, 완전히 사탄 문화예요. 実際に今現代の文化は完全にサタンの文化です。 흑암이 가득 찼어요. 暗闇でいっぱいです。 그러니까 그게 살다 보니까 악령이 역사하는 수밖에 없어요. その中で生きているので悪霊が働くしかないわけです。 그래서 우리가 치유받아야 해요. だから私たちは癒されないといけま 오직 せん。 그리스도로 충만해야 해요. ただキリストに満たされないといけません。 말씀에 御 집중해야 합니다. 言葉に集中しないといけま 그러면 せ 내가 ん。 치유받고 또 치유하는 증인이 됩니다. すると自分自身が癒されて、また人を癒してあげる証人になることができます。 이 세계 문제는 그 문제예요. 世界の問題はこの問題です。 오직 예수만이 참된 치유자. ただキリストだけが誠の癒し主。 오직 예수만이 참된 해결자예요. ただキリストだけが本物の解決者です。 그래서 말씀을 집중해서 들을 때 ですから御言葉を集中して聞くとき、 여러 가지 응답들이 역사들이 납니다. いろんな働きが答えが起こります。 내일부터 합숙훈련이 있습니다. 明日から一時合宿があります。 이 집중훈련 또는 합숙훈련을 통해서 우리 교회 성도님 중에서 막 엄청난 이 치유들이 일어났습니다. こういう一時合宿やまた集中訓練を通して本教会ではたくさんの癒しの御業が起こってきました。 어떤 사람은 막 이 귀신이 여러 있었는데 그 떠나기도 하고. ある生徒はいくつもの悪霊に疲れていたんですが、集中訓練の中でその悪霊が出ていったり、 또 합숙훈련 받는 동안에 이 치유장암이라는 진단을 받고 합숙훈련 받았는데 합숙훈련 받고 이제 수술하려고 이 해부를 해보니까 추장암이 아니에요. またある方の場合は膵臓がんだという宣告を受けて合宿訓練に参加したんですが、その合宿後いざ手術をしようとして開けたらがんがなかった、がんが完全に癒されていたという場合もあります。 이런 치유 역사들이 많이 있습니다. このようにたくさんの癒しの御業が起こりました。 왜 그럴까요? なぜでしょう。 이 그리스도의 능력은 어마어마합니다. キリストの力は偉大です。 우리 영혼이 치유받으면은 私たちの霊が癒される 영혼이 と、 이 해결받으면은 私たちの霊の問題が解決されると、 따로는 여러 가지 육신적인 치유, 정신적인 치유가 따로 옵니다. それに伴って精神的な癒しと身体的な癒しが起こります。 우리가 지금 호흡을 통해서도 이게 치유를 지금 누리고 있습니다. また現在呼吸も合わせて癒しを味わっています。 이 산소가 이 인간의 몸에 얼마나 건강을 회복하는지 그걸 호흡을 해보면 합니다. たくさんの酸素を取り込むことによってどんなに健康を回復できるか、この呼吸を通して分かります。 근데 단순한 호흡이 아니라 그리스도를 알고 그리스도를 믿고 그리스도를 누리면서 말씀을 붙잡고 호흡할 때 굉장한 역사가 일어납니다. ですがただ呼吸すれば良いというものではありません。私たちがこの解決者キリストを味わいながら、この福音を味わいながら呼吸するとき、とても大きな御業が起こり 복음의 ます。 말씀은 우리를 완전히 치유하는 능력입니다. 福音は私たちを完璧に癒す力があります。 우리 복음 선교 성도님들이 무엇보다도 영적으로 아주 건강한 정말 강한 사람들이 되길 주님이 원하십니다. 福音宣教協会の皆さんが霊的に完全に癒された、霊的に強い人になることを主は願っておられます。 주님께서 부활하셔가지고 제자들에게 하신 말씀이 평안하느냐? イエス様は弟子たちに復活してからこう言われました。平安があなた方にあるように。 내가 너희들에게 평안을 주기 위해서 정말 이
영적인 건강을 주기 위해서 십자가에 죽으시고 부활했다. 私はあなた方に本物の平安を、本物の安らぎを、霊の癒しを与えるために十字架にかけられまし 그 た。 주님은 영적인 건강, 완전히 우리에게 영적인 건강을 주셨어요. イエス様は私たちに本物の霊の健康を与えてくださいました。 마귀에게 병들었던 그 영적인 문제를 해결해 주셨어요. 悪魔に制せられて病んでいた霊を完全に癒してくださいました。 그게 우리가 받은 복음이에요. これが私たちの受けた福音です。 그게 우리가 받은 축복입니다. これが私たちの授かった祝福で 이 す。 비밀을 세상 사람들은 모르니까 영적인 병으로 죽고 있습니다. この奥義を世の人々は知らないので、霊の問題から発生するさまざまな病で死んでいっています。 이 증인 되기를 주의 이름으로 축원합니다. このことの証人になることを主の皆によって祝福いたします。 렘넌트 어린아이들 때부터 이 복음을 알면은 영적으로 아주 건강합니다. レムナントたちの場合は本当に子供の時からこの福音が分かると霊が健康になります。 네 영혼이 잘 뜸 같이 네 영혼이 건강한 것처럼 범사가 잘 되고 강건하기를 원하노라. なぜならこう言われました。あなたが魂に幸いを得ているように、すべてのことにおいても幸いを得、つまりあなたの魂が霊が健康であること、救われていることを重要視しているわけです。 우리가 영적으로 건강하고 또 우리 자녀들에게 영적 건강을 그걸 정말 유산으로 넘겨야 합니다. 私たちが霊的に健康であるべきであり、また子供たちには何よりも霊の健康を遺産として手渡さないといけません。 영적으로 건강하면 다 되어지게 됐어요. なぜなら霊が健康であればすべてにおいても幸いを得るからです。 앞으로 미래는요 영적인 병으로 다 고통당하는 시대예요. これからの未来の時代はみんな霊の病によって死んでいく時代になります。 주님은 그래서 부활하셔서 그 영적인 치유, 그 치유의 역사를 하셨던 것입니다. だから主は復活して霊の癒しの働きをされました。 지금은 우리를 통해서 그 일을 하십니다. 今も私たちを通してこの癒しを起こしておられます。 성도에 주던 이 사역이 그 사역입니다. 生徒の主な働きはこの働きです。 복음을 전하고 치유하는 일이에요. 福音を述べ伝えて癒すことです。 이게 가장 가치 있고 중요한 일입니다. これが一番価値のある重要なことです。 아멘. 우리 사랑하는 성도님들이 정말 복음으로 충만하길 주의 이름으로 축원합니다. 愛する生徒の皆さんが本当に福音で十分であることを願います。 사탄에게 정말 항상 승리하기를 주의 이름으로 축원합니다. いつも悪魔に対して勝利することを願います。 예. 결론적으로 말씀드립니다. 結論です。 예. 그래서 성령 충만을 항상 누리는 신앙생활하길 바랍니다. いつも聖霊充満な信仰生活を味わうことを願います。 성령 충만이 반대말이 악령 충만이에요. 聖霊充満の反対語は悪霊充満です。 악령 충만이 되면은 병이 옵니다. 영적 병. 悪霊で充満していると霊的に精神的に身体的に病むしかありません。 성령 충만이 되면은 반대로 그런 병들을 치유해서 치유받고 치유하는 사람이 됩니다. では逆に言うと聖霊充満になると霊的に精神的に身体的に病んでいる状態から癒され、また他の人をも癒すことができます。 성령 충만은 이 그리스도를 누리는 것입니다. 聖霊充満とは何でしょうか。キリストを味わうことです。 말씀을 묵상하는 御 것입니다. 言葉を黙想することです。 호흡을 하면서 말씀을 묵상하고 집중하는 것입니다. 呼吸も合わせて御言葉を黙想しながら御言葉に集中することで 이게 す。 예배에 성공하는 것이에요. 礼拝に成功 이 すること 말씀을 で 우리가 す。 지금 복음을 들을 때 영적으로 굉장히 건강해지는 私た 것입니다. ちが御言葉を聞くとき、今この時間、とても霊的に健康な時間なわけです。 성령이 역사하는 거예요. 聖霊が働いています。 여럿이 함께 예배를 때 더 성령이 강하게 そ 역사합니다. して大勢の人数が集まって礼拝すると、さらに強く聖霊が働きます。 그래서 이 혼자 신앙생활하면은요 굉장히 영적으로 약해져요. ですから、一人での信仰生活は非常に弱りやすいです。 그래서 함께 팀이 되었어요. ですから、一緒にチームになって、 원네스가 되었어요. ワンネスして、 그래서 강해집니다. 強くなりま 그래서 す。 성령 충만이 되죠. 聖霊充満になりま 그래서 す。 항상 이기는 마귀의 악령에 이기는 삶을 살기를 하나님이 원하십니다. ですからこうして私たちがいつも悪魔に勝利する信仰生活を送ることを主は願っておられます。 우리가 어떻게 하면 가장 멋있는 신앙생활을 할 수 있을까요? どのような信仰生活が一番かっこいい信仰生活でしょうか。 마귀에게 이기는 삶이에요. 悪魔に勝利する生活です。 계시록 21장 6절에서 7절에 ですから黙示録21章6節から7節に 또 내게 말씀하시되 이루었도다. 나는 알파와 오메가요 처음과 마지막이라. 내가 생명수 샘물을 목마른 자에게 값없이 주리니. また言われたことは成就した。私はアルファでありオメガである。最初であり最後である。私は乾く者には命の水の泉から与えなしに飲ませる。 이기는 자는 이것들을 상속으로 받으리라. 나는 그의 하나님이 되고 그는 내 아들이 되리라. 勝利を得る者にはこれらのものを相続する。私は彼の神となり、彼は私の子となる。 이기는 자.
勝利を得るもの。 이 누구를 이긴단 こ 말입니까? れは誰に対する勝利でしょうか。 마귀 악령들을 이기는 자. 悪魔、悪霊に対する勝利です。 마귀 악령 이기는 사람들이라는 말이죠. 悪魔、悪霊に勝利を得るものになりなさいということ 누가 です。 그렇게 될 수 있습니까? どんな人がこうなりますか。 그리스도가 있는 사람. キリストを持っている者、 마귀를 멸하신 그리스도가 있는 사람. 悪魔を打ち砕いたキリストが共にいる者、 그리스도가 도모니 함께 있는 분이. キリストが共にいる人はできます。 아멘. 그 권세를 아는 사람. このキリストの力を知る人、 누구나 다 예수가 있는 사람은 그리스도가 있는 사람은 마귀를 이길 수 있는 권세 있어요. キリストと共にいる者は誰でも悪魔、悪霊に勝利を得る力を持っています。 그거 싸우는 것입니다. だから悪霊と戦います。 여러분 마귀가 어떻게 역사하는가를 그걸 우리가 알아야 합니다. 皆さん、だから悪魔の手口を知らないといけません。 아, 나를 이렇게 유혹하고 自分に対して悪魔はいつもどういう手口で誘惑してくるの 여러분 か。 다 이 사실은 알지 않습니까? 皆さんそれぞれ自覚しているでしょう。 마귀라는 존재를 알면은 뭐가 마귀 역사인지 알죠. 悪魔という存在に気づけば、では悪魔はいつもどういう手口で私に働いているかも気づ 그럴 くと 때 思います。 예수 이름으로 결박하는 거예요. その度にキリストの名前で打ち砕いてください。 아멘. 마귀에 속지 마시기 바랍니다. 悪魔に騙されないでください。 마귀에게 이기는 자가 되기 悪魔 바랍니다. に勝利する人になってください 그 。 취하는 자가 되기 そし 바랍니다. て相手をも癒す人になってください。 영적인 병 있는 사람들은 100% 마귀에게 완전히 속고 있는 거예요. 霊的に病んでいる人は 100% 悪魔に騙されている人で 그게 す。 완전히 따라가는 사람이에요. 悪魔に完全に制せられて従っている人で 그 す。 사람을 그리스도로 살리고 その人たちをキリストで生かして 취하는 사람 되기 바랍니다. 癒す皆さんになることを 그래서 願います。 금년에 우리가 스로건이 영적으로 승리하는 교회. 福音宣教協会の今年のスローガンは霊的戦いに勝利する教会、 영적인 싸움에 승리하는 성도. 霊的戦いに勝利する生徒。 그게 가장 멋있는 성도입니다. これが一番素晴らしい勝利の生き方です。 정말 멋있는 후회 없는 인생이 一 됩니다. 番かっこいい悔いのない人生です。 우리 저와 여러분이 정말 승리하고 또 취하는 주님이 함께 하시는 그 응답들을 계속 누기를 주의 이름으로 축원합니다. 私と皆さんが主が共におられる答えを味わいながら勝利して癒す人生を送ることを願います。 영적인 병들이 완전히 다 치유되고 아주 영적인 건강을 가지고 승리하는 전도자의 삶을 살기를 주의 이름으로 축원합니다. 病んでいる状態が完全に回復されて霊的な癒しを健康を回復する皆さんになることを願います。 다음 주에 이 합수훈련에 꼭 참석해서 꼭 영적으로 굉장히 힘을 얻고 치유받고 승리자가 되기를 주의 이름으로 축원합니다. 明日からの一時合宿必ず参加して霊的健康を回復して勝利する皆さんになってください。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 우리 보물선교회 성도들이 정말 영적으로 다 치유받고 福音宣教協会の皆さんが霊的にみんな癒されて 영적으로 건강하고 霊的に健康になって 영적으로 고통당한 사람들을 고쳐주고 살리는 그런 사역을 할 수 있도록 축복하여 주옵소서. 霊的に苦しんでいる人を癒して生かす力が与えられますように。 지금 이 시간에 성령으로 충만함을 今 주시옵소서. この時間聖霊10万をください。 예수 그리스도 이름으로 흑암세를 꺾어주시고 イエス・キリストのお名前でサタンの力を打ち砕いてください。 질병을 영적인 질병을 완전히 고쳐주시고 霊的な病を完全に癒してください。 영적으로 완전히 회복시켜 주옵소서. 霊的に完全に回復してください。 그리스도의 증인이 되도록 역사해 주옵소서. キリストの証人になるように働いてください。 전도자의 삶을 살 수 있도록 하나님 승리하게 해 伝道 주옵소서. 者の生活ができるように癒してください。 예수 그리스도 이름으로 イエ 기도드렸습니다. ス・キリストのお名前でお祈りします。アーメンアーメン。